หนูน่ารักบ่ พี่อยู่กับหนูไปโดนๆ ได้บ่ บ่กลับบ้านได้บ่ หนูเหงาอะ โอ้ย ในใจจริงพี่น่ะบ่อยากกลับดอก พี่บ่อยากห่างหนูเลย แต่พี่ต้องได้กลับไปดูแลครอบครัว หนูทนพี่ได้บ่ครับ รอพี่ได้บ่ครับ เป็นหยังหนูต้องเป็นคนรอนำ หรือว่าเป็นเพราะหนูมาทีหลังบ่ ฮะ ถามแน่ หนูก็เป็นเมียพี่คือกันเด้ หนูบ่ยอมดอกพี่ บ่ยอมก็ต้องยอม เป็นแค่เมียน้อยน่ะ บ่มีสิทธิ์มาสาระแนกับผัวชาวบ้านนะคะ สิบอกให้ บ่มีสิทธิ์มาอ้อนวอนหยังนะคะ เป็นเมียน้อย มาทีหลังยังบ่พอ ยังผิดศีลธรรมอีก ยังบ่มีสมองอีก คงคิดบ่ได้ละมั้ง ว่าอันใดดีบ่ดี อันใดถืกบ่ถืก ฮู้จักแต่คำว่าถอกๆ ละเนาะ หรือว่ามึงย้านฮูมึงตัน แล้วมันคันมา จนต้องหาแนวมาสนองติ่งแตกเจ้าของ ผัวเขาก็บ่เว้นเนาะ อีกีสาธารณะ อุ๊ย ตกใจอะ ด่าแรงได้ส่ำนี้บ่ ถึงหนูสิเป็นเมียน้อย หนูก็เป็นเมียน้อยเกรดพรีเมียม เข้าใจบ่ ถึงหนูสิมาทีหลังน่ะ หนูก็สิจับ สิเกาะผัวพี่อยู่แบบนี้ล่ะ เกาะแน่นๆ เลย ถึงคนสิหาว่าหนูเป็นเมียน้อยก็ตาม หนูภูมิใจอะ ภูมิใจในความระยำต่ำช้าเจ้าของล่ะเนาะ แบบนี้น่ะ ตายไปน่ะ คงบ่ได้ตกกระทะทองแดง คงบ่ได้ปีนต้นงิ้วดอกเนาะ ยมบาลน่ะ คือสิเอาสัมภเวสีผู้ชายนี่ มารุมโทรมมึงเนาะ อุ๊ย ตายแล้ว ลืมไปอะ แต่มึงยังบ่ตายน่ะ มึงก็เป็นสัมภเวสีอยู่นี่ เอ้ย อย่าคิดเด้อว่าเป็นเมียหลวงน่ะ สิมาเว้าจ๋าแบบนี้ได้อะ หนูบ่ยอมดอก หนูบ่ยอมให้มารังแกหนูดอก นี่พี่ พี่จัดการเมียพี่เลยนะ หนูบ่ยอมดอก จัดการมันเลย ได้ครับ ได้ครับ หนูใจเย็นๆ นะครับ เดี๋ยวพี่จัดการให้ นี่อีหล่า มึงเป็นเมียหลวงเนี่ย มึงต้องใจเย็นๆ ใจกว้างๆ ดีวะ ก็อยู่นำกันเลยบ่ได้บ่ พี่ก็ฮักทั้งสองคนนั่นแหละ โลกมันไปฮอดไสแล้ว เข้าใจบ่ เปิดใจหน่อยดีวะ กูบ่เปิด โลกสิไปฮอดไกลส่ำใดก็ตาม กูสิอยู่หม่องนี้ เพราะกูรับบ่ได้ ที่มึงนอกใจกู ที่มึงสวมเขาให้กู แล้วผู้ชายแบบมึงน่ะ กูบ่ได้เสียดาย มึงอย่าหลงเจ้าของไปหน่อยเลย กูบอกเลยนะ ผู้ชายแบบมึงเนี่ย กูหาตอนใดก็ได้ แต่ที่กูยื้อมึงไว้นี่ เพราะว่ากูฮักมึง แต่ต่อจากนี้ไป กูบอกไปเลย ว่ากูโคตรซังมึงเลย และกูก็รังเกียจมึงมากเลย เอ๊ะ แต่กูเชื่อแล้ว เป็นหยังสูสองคนคือจั่งได้กัน ก็เพราะว่าความเลวนำพาไง ต่อให้สูสองคน มึงกับเมียน้อยหอยสังมึงนี่ สร้างครอบครัวแต่งงานกัน แล้วตั้งท้องมีลูกออกมานี่ สูสองคนก็เป็นตัวอย่างที่ดีให้ลูกบ่ได้ดอก ขนาดพ่อกับแม่มันนี่ยังเหี้ยเลย เดี๋ยวมื้อนี้กูสิฉลองความเหี้ยให้เด้อ มึงอยากให้กูเปิดใจแม่นบ่ ได้ กูเปิดนี่ก่อนเลย โอ๊ย ตายแล้ว สัตว์ซั่ว อีกะลี กูยอมมึงมาโดนแล้ว โอ๊ย อีกแล้ว ซั่วครับ บักสัตว์ซั่ว บักเวร โอ้ โอ้ มึงไปเจอกูอยู่อำเภอ หย่ากัน ตัดขาดไปเลย จบ ไปหย่ากันมาเลยนะ